모닥불 착화 방법에 대해서 설명드리겠습니다. 일단 지붕 밑에서는 안 되시고요, 라인 밑에서 안 되시고 지정된 장소에서만 부탁드리겠습니다. 착화 방법에 대해서 설명드리겠습니다. 일단 토치는 살짝 뒤에를 여시고요, 붙을 때까지 눌러 주시고 세게, 그 다음에 중앙에 보이시는 연료에다가 살짝만 붙여 주셔도 좋습니다. 자, 이때 마른 나뭇가지 한 6개 정도만 바로 위에다가 얹어 주시면 되시는데요. 자, 주의사항이, 일단 주위에 있는 나뭇가지 사용하시면 안 되시고요, 종이나 박스 같은 거 태우시면 안 되세요. 아침까지 불이 안 꺼지기 때문에 화재 위험이 있습니다. 불꽃은 이 정도까지만 유지를 시켜 주시기 바랍니다. 장작을 너무 많이 넣을 경우 위험할 수 있고 불꽃이 2m 이상도 올라갈 수 있습니다. 기본 장작은 10kg가 제공되며 1시간 반 정도에서 2시간 정도 사용할 수 있습니다. 그리고 추가 장작은 저녁 9시까지만 판매를 하고 있으니 이 점 꼭 기억하고 계세요.